హాయ్ అండి. ఈరోజు కూడా ఒక హెల్త్ టిప్‌తో అయితే మీ ముందరికైతే వచ్చేసాను. మా పిల్లలకైతే కోల్డ్, కాఫ్ అయితే వచ్చేసింది ఇద్దరు పిల్లలకి. ఈ వీడియో అయితే అందరికీ వర్క్ అవుతుందని నేను అనుకుంటున్నాను. ఏం లేదండి, ఒక స్పూన్ నెయ్యి వేసి అందులో 3 లవంగాలేసి హీట్ చేసి బాగా మెల్ట్ అయ్యే వరకు హీట్ చేసి అందులో ఉన్న లవంగాన్ని తీసేసి చల్లగా అయ్యాక పిల్లలకనేది తాపిస్తే కోల్డ్, కాఫ్ ఇట్టే తగ్గిపోతుందండి. పిల్లలు ఉన్న ఏ పేరెంట్స్‌కైనా ఈ వీడియో అయితే చాలా యూస్‌ఫుల్ అవుతుందని అనుకుంటున్నాను. అది చల్లగా అయ్యాక పిల్లలకైతే తాపేయండి. ఈజీగా తాగేస్తారు. నెయ్యి ఏసాం కాబట్టి ఫ్లేవర్ బాగుంటుంది. ఈజీగా తగ్గిపోతుంది.